จะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีน่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าตี้ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากับผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้ จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา จ๋ำป๋าสี่ต๋นลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตัสมิง คะเน ในขณะนั้นไส้ ยามนางนาฏไท้ปทุมมา คะนิงหาลูกเต้า ตุ๊กข์โศกเศร้าแนะนำ อันว่าหินปัณฑุกัมพละ ศิลาอาสน์แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาล ก็บันดาลกระด้างฮ้อนแข็งขัง เสมอหิน ต๋นขุนอินทร์บุญใหญ่ ฮู้แจ้งไขว้สัญญา จิ่งแลต๋าลงส่องปื้นแห่งจองจุมปู ก็หันสะหลีบุญจูยอดซอย ตกต่ำก้อยเครื่องกา อนาถาเอาไม้หื้อต้านใจ๊ กระตำก๋านกิ๋นอาหารเหลือซาก ดูกข้างหากเป๋นแถว เอ็นเป๋นแนวสะพรั่ง บ่ได้ยั้งเซาแฮง ซ้ำใจ๋แฝงจ้องหอย กึ๊ดเถิงลูกน้อย สายต๋าตังสองขา แก่เฒ่าอันอยู่เฝ้าวิญญาณ ก็มองผ่านไม้หมาด ย้อนกึ๊ดขวาดคะนิงหา ยังจ๋ำปาดอกซอย ตุ๊กจ้องหอยคืนวัน คุณสวรรค์ต๋นวิเศษ ฮู้แจ้งเหตุบัดเดี่ยว ก็รีบเร็วไวว่อง ลงสู่ห้องกงกา เนรมิตนาวาเล่มใหญ่ มีพร้อมไขว้จุประก๋าน ตังโภชนะอาหารหลายสิ่ง เครื่องครัวยิ่งหลายอัน นำไปปั๋นบ่จา ไปจอดต้ากงกากลางดงหนาป่าไม้ อันเจ้าตี้ไวระสี ต๋นมีฤทธีมากกว้าง หากอยู่สร้างป้ำเป็งธรรม อันสี่องค์คำหน่อเนา หากอยู่เฝ้ารุมรา ก็มีหั้นแลนา กั๋นต๋าวันค่ำลา ลงลับป่าดอยผา ขุนอินตาต๋นวิเศษ ก็กลับเปศเปิงเปล่า เป๋นป้อผ้าขาวผู้เฒ่า แล้วแสงเข้าไปหาตี้ศาลาหลังใหญ่ ตี้สี่หน่อไท้อาศัย แล้วจะไขตันต่อออกปากล่อกำหวานว่า ดูราหลานเหย หน่อเนา ลุงนี้เล่ามาไกล ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า ลุงนี้นาหิวหอด ขอมาจอดเซาแลง ขอหลานหอมแป้งมวลหมู่ อินดูปู่คนไกล หื้อนอนในยังจอด วันพูกฮอดยามดี ลุงจักหนีย้ายบาท เอาตั้งหน้าเป๋นไป ขอหลานใส่ใจ๋ น้อยนาฏอนุญาตต๋ามกำแด่เต๊อะ เมื่อนั้นสี่กุมารหน่อเนา หันปู่เฒ่าผ้าขาว สมเปิ้งเป่าพิราช ลักษณะอาจนำนา ขึ้นศาลามาฮอด ขอยังจอดเซานอน หันสั่งฮอนหลายหลาก จึงออกปากจะถามว่า ดูราลุงพราหมณ์วิเศษ ลุงอยู่เขตแดนใด อยู่เมืองไกล หรือว่าไกล กึ๊ดมักใฝ่สั่งจา จึงเตียวมารอดห้องคง เขตต้องดงดำ ไกลหนาหนำนักแก่ ขอกล่าวแก่ต๋ามมี หลานยินดีหื้อปู่ยังจอดอยู่ต๋ามใจ๋แลนา เมื่อนั้นขุนอินตาต๋นองอาจ จึงโอกาสจะไขหื้อใส่ใจ๋ปี้น้อง ฮู้แจ้งส่องต๋ามธรรม แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแล บ่เว้นแว่บทใด ว่าสี่ใส่ใจ๋หน่อเนา บ่ใจ้ลูกเจ้าราศี ต้านยินดีเลี้ยงไว้ตั้งแต่ไท้เดิมมา หลานนี้นายศใหญ่เป๋นลูกเต้าไท้จุลนี เสวยปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจลนคร สะหลีบังอ่อน แม่เจ้าตุ๊กข์โศกเศร้านำนา ต้านเขขาคำราบใจ๊หื้อหาบบุกบอน ต๋าดาเมื่อมอนกลอยกลาด จีวิตขาดมรณา เหตุจายาแม่เก่าใจ๋บาปเศร้ากาลี โลภะมีโลภใหญ่แป๋งโต้ษใส่นางเมือง นางยินเคืองค่ำเจ้า ใค่หันลูกเต้าสายต๋า สองขาป้าปู่อันเฝ้าอยู่อุญญาณ ได้เลี้ยงหลานน้อยอ่อนตั้งแต่ก่อนเมินมา บัดนี้ชราเฒ่าแก่ยังกึ๊ดแผ่กองหา ยังสี่โสภาปี้น้องว่าไปอยู่ห้องแดนใด ลุงจักไขบอกกล่าวหื้อฮู้ข่าวขีญา ลุงนี้นาเป๋นเต๊าผาบแผ่นดาวเมืองบน จุมหมู่คนโลกใต้ฮ้องเรียกว่าเต๊าไท้อินตา พิจารณาเล็งส่องผ่อไขว่ห้องจุมปัว หันสี่บุญจูหน่อเนากับแม่เจ้าสายต๋าตังสองขา ปู่ปาตุ๊กข์โศกกล้าเหลือหลาย จิ่งพลันผายฟั่งฟ้าวลงจากดาวโค้งสวรรค์ เนรมิตปันแต่งไว้ยังเฮือใหญ่นาวา แล้วนำมาจอดท่าอยู่ตี้ต้าวังทาน จุมหลวงขอเรือจุมหลานมวลหมู่ขึ้นไปสู่นาวา ลุงจักปาลอยล่องไปรอดห้องปัญจลนคร หื้อเต๊าผู้ทอนต๋นป้อ หื้อแจ้งต่อสายต๋าบัดนี้แลนา เมื่อนั้นเสตกุมารผู้ปี้ฟังกำจี๊ไขปันแห่งคุณสวรรค์ยศใหญ่ จิ่งน้อมไหว้ไขจ๋า ว่าสี่เหล่าราปี้น้องอยู่ในห้องหิมปานต์มาเมินนานนัก แก่ไปฮู้แน่หันใส คะนิงในค่ำเจ้าว่าเป๋นลูกป้อเจ้าราศีต๋นวัดดีองอาจจบศิลปศาสตร์มานานา ต้านมาจากเก่าอู้ เฮาจิ่งฮู้ความใน เฮามีใจ๋ใคร่บอก ไหว้หน้าออกเมืองเมือง ไปหาบุญเรืองแม่เจ้ากับปู่ย่าเฒ่าสองขา เต้าว่าวันนี้นะ ค่ำแล้วเจ้าต๋นแก้วราศี ต๋นมีวัดดีกุณใหญ่ พงน้อมไหว้ภาวนา จักสั่งลาต้านเจ้าก็ผิดแบบเบากองธรรม เยียวจักเป๋นกรรมจะถอยติด จ่องหอยต่อโจร ขอลุงต๋นบุญใหญ่มีใจ๋ใฝ่คุณนา จุ่งอดสาจอดอยู่กับจุมหมู่เหล่ารา เถิงยามมาพูกเจ้าไปลาเจ้าป้อราศีกั๋น เจ้าเจียงจี๋ปงขาดอนุญาตปงปาน ก้อยปากั๋นปิ๊กปอกไหว้หน้าออกเมืองเมืองแด่เต๊อะ เมื่อนั้นขุนสวรรค์บุญกว้าง ฟังกำอ้างไขก๋านแห่งเสตกุมาร ผู้เป๋นปี้เก๊า จึงตานเล่ากำไป กำเจ้าไขกล่าวจี้ ก็แม่นตี้ต๋ามธรรมต๋น องค์คำบุญใหญ่ คือเจ้าตี้ไวรสี ต้านกุณมีหลายแล เลี้ยงเจ้าแต่เดิมอ่อน แล้วไขสอนสาตรเปช มนต์วิเศษนานา คุณต้านหนามากกว้าง บ่อาจอ้างเตียมตัน จักไพพันละพราก หนีละจากเสียไกล ควรดีไปน้อมไหว้ หื้อต้านได้โป่งปันกั๋น ได้ผันจากห้องไปสู่ต๊องแดนไกล ควรมีใจ๋กึ๊ดฮอด อย่าละตอดลืมกูล จักเป๋นบุญหลายแหล่ หื้อผาบแป๊ภัยมาร เต้ามัคควานอยู่ฟ้า อันกลับเปตนาเปิงเปา เป๋นผ้าขาวปูเฒ่า สอนสี่เจ้าจอมขวัญ มีหลายอันหลายอย่าง มีต่างๆ นานา กันว่าเดิกมาขะไค้ มัชฌิมายามไขว่ เถิงตันก็ปากั๋นนอนจอด ต่อเต้ารอดวันลูน ก็มีหั้นแลนา ปุณาติวเส กันวันลูนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ สี่สายใจ๋ปี้น้อง ก็ออกจากห้องศาลา นำบุปผาดวงดอกไปน้อม นำบุปผาดอกไม้ไปน้อมไหว้ป้อฤๅษี ใค่ต๋ามมีบอกเล่าแก่ต้านเจ้าจุประก๋าน เจ้าทรงญาณต๋นวิเศษ ฮู้แจ้งเหตุจุอันอัน ก็วางปั๋นปงขาดอนุญาตต๋ามธรรม แล้วไขกำต้านต่อว่า ดูราสี่หน่อบุญนา ป้อนี้นาฮักเจ้าได้บอกเล่าสอนปั๋น ยังเวทมนต์ยันต์วิเศษ สาตรเปชเจียงคาน จุประก๋านเสียงไขว่ บ่เว้นไว้อันใด เต้าว่าสรีกั๋นใจ๋เตี้ยนกล้า ผาบปื๊นฟ้าปัทภี กับธนูดีกุณใหญ่ ไม้ค้อนใจ๋สามาน สามประก๋านนี้ไส้ ป้อยังบ่ได้ปงปั๋น ของสามอันนี้แล้ว ป้อจักหื้อเจ้าคำจาย จุ่งกฎหมายจ๋ำจื้อไว้ ยังจ้องใจ๊ต๋ามมี ธนูดีหลายแล อันผาบแป๊ภัยมาร แม่นยิงดงดานดอยใหญ่ จักแตกไขว้ไพรสน แม่นรีบปนแสนหมู่ ย่อมมูบมู่วำวาย ยิ่งเป๋นสายน้ำกว้าง น้ำค้างตั้งนองไหล ยิ่งเป๋นไฟเอาไหม้ ยิ่งดอยใหญ่หินผาปังลงมาบ่ค้าง เป๋นตางกว้างเตียวไป ข้าเสิกได้น้อยใหญ่ บ่อาจได้ขัดขืน ส่วนเล่มปืนผ่องแผ้ว ยิงไปแล้ว ขึ้นมาฮู้ภาษาเสียงไขว่ แม่นจักใจ๊ยิงไปสู่แดนใดก็แล้ว บ่กลาดแคล้วสูญหาย ปืนผันพายไป ปืนผันพายไปฮอด ดับยังยอดศัตรู จักปอกจู่สู่เจ้า เป๋นดังเก่าเดิมตี้ ส่วนกระบองดีบ่ผ่อน คือไม้ค้อนกุนหลาย แกว่งพัดพายต่อหน้า หมู่ยักษ์กล้าพงไพร ข ข้าศึกหลายจุด่าน ย่อมป้ายก๊านหนีไป แกว่งเป๋นไฟเป๋นน้ำ ได้เสี้ยงสามจุประก๋าน ดาบเจียงคานใจ๊จ๋า คือดาบกล้าสะหลีกัญไชย มีคมใสวะวาด แกว่งวะฟัดฟาดไปมา ศึกนำหน้าแวดไกล ย่อมต๋ายไขว้ถมทอง ใผบ่ปองผาบได้ ผาบโลกไตจุมปู ป้ออินดูจมจื้น ขอยกยื่นยอปาน หื้อจอมขวัญหนอไทย อันเป๋นปี้ไทยตังสาม ส่วนใจ๋ลามหนอน้อย น้องผู้ซอยสุดปาย ป้อบ่หมายยกยื่น ของวิเศษอื่นอันใด เหตุใส่ใจ๋น้องเนา มีนิ้วจี๊เจ้าเป๋นกูล อันจักหนุนเตื่อมกำ หื้อล่วงล้ำภัยมา นิ้วเจียงคานนั้นใส่ แม่นจี๊ใส่โยธา จักมรณามวยมอด บ่เหลือรอดคนใด จี๊ลงไปในน้ำ จักแห้งซ้ำเขินทราย จี๊คนต๋ายคว่ำหน้า เถิงเมินกว่าหลายปี๋ กั๋นว่าดูกมีดังเก่า บ่เปื่อยเน่าไกลกลา จักคืนมาดังเก่า เป๋นคนเล่าดังอ่อน จี๊ดงดอนป่าไม้ ย่อมล้มไขว้ตันต๋า ก็มีแลนา จี๊ดอยนาสูงใหญ่ ย่อมแตกไขว้ปังลง สี่พระองค์ยศใหญ่ จุ่งจ๋ำไว้ในใจ๋ อย่าหนีไก๋แบบเบา ฮอยฮีตเก่ากองธรรม แล้วไขกำปันโจค ต๋ามหนโลกโบราณ ว่ากุมารปี้น้องไปลอดห้องปุรี มีฤทธียศใหญ่ ผาบแป๋ไขว้ศัตรู ผาบจุมปูแผ่นกว้าง เป๋นเจ้าจ๊างเอกราชา จุมพญาต่างดาว 101 เต้า ขาบสมปานเคราะห์ตั๋วหาญอย่าไกล เคราะห์ถอยไล่หนีไก๋ หื้อมีใจ๋แผ่กว้าง รีบก่อสร้างตางบุญ มีศีลหนุนบ่ขาด อย่าประมาทกองธรรม บุญจักนำสี่เจ้า หื้อเตี้ยงเต้าตี้ข้า มีเตจายศใหญ่ สลับไขว้ปัตภี ก็มีแลนา กั๋นละสี่กล่าวแล้ว สี่หน่อแก้วกุมาร ก็นมัสก๋านขาบไหว้ ถ้วนครบไขว้สามตี้ แล้วก็มาลาหนี กล้าพรากออกไปจากศาลา ขุนอินตายศยาว ก็ฟั่งฟ้าวเร็วปัน นำหน่อหอจันทร์กำพร้า ไปสู่ต้ากงกา คืนนาวาเล่มใหญ่ อันเนรมิตไว้วันอ่อน กั๋นว่าสี่กุมารปี้น้อง ได้คืนสู่ห้องนาวา ขุนอินตาต๋นวิเศษ อันมาเนรมิตเปศเปิงเปล่า เป๋นป้อพาขาวผู้เฒ่า ก็นำข้าวและอาหาร ตังของหวานหลายสิ่ง ละสะยิ่งหลายอัน มายกยื่นปันปี้น้อง ในแห่งห้องนาวา กั๋นสี่โสภา เสวยแล้วใจ๋ผ่องแผ้วยินดี มีก๋ายะอินทรีย์แผกเบางามกว่าเก่าเหลือหลาย รูปคิงผายขึ้นใหญ่ ดั่งอายุได้ 20 ปี๋ เถิงยามดีมาฮอด เต๊าเจ้ายอดอินตา ก็นำนาวาลอยล่องไปต๋ามต้องวังธาร เปื้อข้าจักไปสู่เขตสถาน ดาวประเทศ ไปสู่สถานดาวประเทศปัญจลนครก็มีหั้นแลนา ป้ออินตาเจ้าฟ้ากลับเปตนาเปิงเปา เป๋นผ้าขาวปู่เฒ่าปาสีเจ้าบุญนา ลงนาวาเล่มกว้าง ล่องต้าตางวังธาร จากหิมพานต์ป่าไม้ อ่านนับได้หลายวัน ส่วนเจ้าจอมขวัญยอดสร้อย คือว่าเจ้านาฏน้อยนันทกุมาร หน่อสถานโพธิญาณต๋นองค์อาจ ก็มากึ๊ดขวาดในใจ๋ ว่าทิพย์มนต์ได้กุณใหญ่ อันเจ้าตี้ไวละสี บอกสอนดีแจ้งถี่ ว่ากั๋นนึกจี้ตวยไป ตัดสัตว์ใดก็แล้ว ย่อมคลาดแคล้วมรณา คือปูป๋าอยู่น้ำ จักเข้พร่ำมังกร เงือกงูหงอนน้อยใหญ่ สัตว์ป่าไม้ดงรี กั๋นเสือ คือเสือหมีผีป่า ตังสัตว์กล้าพงไพร ข้าศึกหลายเหลือแล ย่อมเต้าแผ่มรณา กั๋นสวาดคาถาบทใหม่ จี้เข้าใส่หนสอง สัตว์ต๋ายก๋องตั้วหน้า แม่นเนิ่นจ๊าเมินมาหลายวาสา ก็แล้วบ่คลาดแคล้วหายหน ได้จีวิตต๋นดั่งเก่า ต๋ายแล้วเล่าขึ้นมา ต๋าปสาทต๋นวิเศษ บอกแจ้งเหตุหลายตี้ ย่อมจักมี แต๊ใส่ว่าดา แต๊ใส่หรือว่าไว้บ่ดาย กูควรอุบายลองผ่อ หื้อหันต่อสายต๋า กั๋นพิจารณาเมียนแล้ว เจ้าหน่อแก้วนันทกุมาร ก็มาสวาดมนต์คานสาตรเปต จี้นิ้ววิเศษลงไป ในวังสายแม่กว้าง สัตว์อยู่สร้างสากร คือมังกรนาคน้ำ จักเข้พร่ำปูป๋าสัตว์หมู่นานา น้อยใหญ่ต๋ายเสี้ยงไขว้ เนืองนองลอยตวยฟองหลายแหล่ นับบ่แป๊สังขยา ส่วนขุนอินตาบุญใหญ่ กับปี้ไท้สามจาย หันสัตว์ต๋ายหลายแหล่ จึงกล่าวแก่หน่อโพธิญาณว่า ดูรานันทกุมารเหย น้องจันทร์สังกึ๊ดสั้นอธรรม มากระตำบาปกล้า หื้อสัตว์ตั้วหน้าบำวาย วิบากหลายบ่น้อย เตี้ยงจ่องห้อยต่อโจร ความทารุณเอาไม้ เตี้ยงมาไขว้เร้ารา หน่อปุทธายอดสร้อย จึงตอบถ้อยต๋ามราย ว่าเฮากึ๊ดหมายใจ๋จอด ใคร่ลองยอดมนต์ดี อันละสี ป้อเป๋นเจ้าหากบอกเล่าสอนปัน บัดนี้หันแจ้งถี่ บ่มีตี้สังกา กั๋นหน่อปุทธากล่าวแล้ว ก็สวาดมนต์แก้วบัดเดี่ยว จี้มือเร็วบ่จ๊า สัตว์ตั้วหน้าเหลือหลาย ก้าอันต๋ายอ่านหมื่น ก็กลับฟื้นตันต๋า แล่นไปมาละเล่น วิดโลดเต้นจมบาน สามกุมารปี้เก๊า กับเต้าเจ้าขุนสวรรค์ ได้เล็งหันจุผู้ต่างจื้นสู้ยินดี ก็มีหั้นแลนา กาติปาหัจจะเยนะ สานะวา ยักขานะกะรัง ปัตวา อันว่าขุนอินตาบุญกว้าง เนรมิตสังนะวา นำสีบุญแหน่ปี้น้อง ลอยล่องต้องวังทาน บ่ปอนานแต๊ใส ก็เปาะก็ไปฮอดไกลราชธานี แห่งยักษ์ดงรียศใหญ่ ตี้จิ่มไกลกงกา เมืองนั้นนาใหญ่กว้าง 12 โยชน์ อ้างเป๋นหมายโยธาหลาย กลืนเก๊าวังแวดเฝ้าแน่กั๋น เจ้าหอจันทร์ยศใหญ่ อันเป๋นต๊าวไท้ผาบปุรี มีฤทธีองอาจ จื้อสีหราชยักขา มีราชธิดายอดซอยงามจื้ออื่นจอย จื้อกันทมาลา ทะลงโสภาภิราช ดังมนุษย์จาติดีหลี เจ้าปุรีต๋นป้อฮักนางหน่อสายใจ๋ หื้อนางในหนุ่มเฒ่าวังแวดเฝ้าเป๋นปริวาร แล้วหื้อโยธาหารมวลหมู่อันมีอยู่หลายปัน จัดแบ่งก๋านเฝ้าด่าน ตัดต้าผ่านดง ตางมามีอาชญาสั่งไว้ ว่ากั๋นคนโลกใต้ญิงจาย สัตว์หลวงหลายในป่า หรือยักษ์กล้าศัตรู เข้ามาจูสู่เขตแดนประเทศเวียงใจ๋ จุ่งรีบไวรีบหาวมา บอกกล่าวไขสาร กั๋นเป๋นสัตว์ดงด่านน้อยใหญ่ หรือคนโลกใต้ญิงจาย หื้อนำมาถวายกู่เต้า โดยรีบหาวเร็วปาน จักเอามันนั้นเล่ากิ๋นกับข้าวยามแลง ยักษ์ใจ๋แข็งสิงหราช เจ้าผาสาทพังกา สามีอาชญาบอกไว้ว่าแม่นคนน้อยใหญ่คนใด หรือศัตรูไก๋ตางหน้า หรือคนโลกลาญิงจาย ได้ผันผายล่องกว่ามาฮอดหน้าหอคำ โต้ษหน้านำหลายแล จักเถิงแก่ตั๋วมัน กูจักฟันลาบสา หื้อความหน้ามรณา สิงหราชายักขราช เจ้าผาสาทหอใจ๋ ได้จ๋าไขบอกไว้ หื้อฮู้ไขว้เมินมา ส่วนขุนอินตาต๋นวิเศษ กั๋นมารอดเขตยักขา ก็บังนาวาเหือไว้ บ่หื้อยักษ์ได้เล็งหัน ก้อยผายผันลอยล่องมาต๋ามต้องกงกา ต๋าวันดาค่ำลาลงลับป่าดงตัน จิ่งผายผันมาไก๋หัน ผาสาทใหญ่หอคำแห่งอธรรม ยักษ์ใหญ่ตี้จิ่มไก๋พังกา จิ่งจอดนาวาตั้งไว้ก๋างน้ำใหญ่สากร เปื้อเซานอนยังจอด ผ่อเมืองยอดยักขา ก็มีว่านั้นแลนา ปุณณติวะเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ หันแจ้งใสตั๋วเขต เต้าต๋นวิเศษอินตา ก็เปิกคาถาเสียแล้ว หื้อหันเฮือแก้วใสสี ลักษณะดีใหญ่กว้าง จอดก๋างต้าตั้งกงกา ตัดกองต๋า ซื่อหน้าแห่งหอเจ้าฟ้าขุนมารโยธาหารมวลหมู่ อันมีอยู่หลายลำ ยังอยู่ต๋ามฮิมฝั่งเขา รีบฟั่งจากกั๋น ย้อนได้หันเฮือใหญ่มาจอดใก้เวียงใจ๋ เขาเรียวไวฟั่งฟ้าวไปไหว้เต้าปาลา ขาบทูลสาเล่าสู่หื้อได้ฮู้ต๋ามมี เจ้าปุรียักขราชโขดห้าวหาญปานไฟ รีบเสด็จไปแลส่อง ตัดหน้าป่องเบ่งจร ผ่อสากรตี้ไก๋ หันเฮือใหญ่งามดี จอดตุงมีพร้อมไขว้ ตังฉัตรใหญ่ตุงใจ๋ มีวรรณะไวเลิศล้ำ จอดก๋างน้ำวังทาน ดูมันหาญแต๊ใส บ่กึ๊ดไขว้ตังต๋าย โยธาหลายหนุ่มเฒ่า อันอยู่เฝ้าสีมา หื้อฮักษาเฝ้าด่าน บ่หื้อผ่านคืนวัน สังบ่หันบ่ฮู้ หรือเขาจุผู้ลาสา ป่อยเฮือมาลอยล่อง ผดลอดห้องเวียงใจ๋ เป๋นเฮือใผต่างด้าว หรือเป๋นเฮืออาเต้าศัตรู สูจุ่งไปดูแลผ่อ หื้อหันต่อสายต๋า ว่านาว่านั้นไส้ มีสังไว้ปายใน มีโยธาใจ๋อาจกล้า หรือเครื่องก๊าของขาย มีญิงจายน้อยใหญ่ นับหื้อไขว้หอมกั๋น แล้วผายผันรีบฮาวมาบอกกล่าวเร็วไว เจ้าหอใจ๋สิงหราช ก็หื้ออำมาตย์ต่างต๋า รีบไกล่กล้าไวว่องไปสู่ห้องนาวา ก็มีหั้นแลนา ตี้นั้นเสนาแควนใจ๊ อันเต้าแต่งไว้ต่างต๋น ก็สวดมนต์วิเศษ เนรมิตเปตตันตา เป๋นสกุณานกจอก แล้วบินออกไปปัน รีบผายผันไวว่อง บินเข้าห้องนาวา และไปมาครบไขว้ จ๋ำจื้อได้ต๋ามมี แล้วบินหนีปิ๊กปอกมาไขบอกทูลสารว่า ข้าแด่พระผู้บานยอดซอย ข้าม่อนน้อยไปมา และส่องต๋าผ่อไขว้ในเฮือใหญ่เจียงคาน มีปันลังก๋านแต้นแก้วงามเลิศแล้วนานำ ตังเงินคำแผ่นผ้า ตังเครื่องง้าอลังก๋าน มุกดาหารก้ายิ่ง สรรพสิ่งหลายอัน เจ้าของมันอยู่เฝ้าห้าคนเล่าดีหลี ลักษณะดีหลายแล คนนึ่งแก่ชรา ผ่องามต๋า ใจ๊จะทะลงผ้าผืนขาว สมเปิงเปล่า สะอาดพรรณพิราชดูงาม ส่วนสี่จายรามนั้นเล่า พงหนุ่มเนาเด็กขา มีก๋ายาผาเสริฐงามล้ำเลิศเหลือหลาย จุมคนจายโลกไต ใผบ่อาจได้เตียมตาน ข้าได้หันดังนี้ จึงกล่าวจี้ต๋ามมีแลนา เมื่อนั้นพญายักษ์หาดฮาว ฟังเสนากล่าวจาไข ยินมีใจ๋จ้องฮอย จึงกล่าวถ้อยไขจ๋า ว่ากูเกิดมาเมินมาก กึ๊ดใค่อยากหลายหน ยังจิตคนโลกใต้ บัดนี้โจคใหญ่มาจัว จุมหมู่สูมวลหมู่รีบไปสู่นาวา ยับนำมาอย่าจ๊า ยังใจ๋ตังห้าเหลียวปาน นำมาปั๋นกูเต้าต๋น ผาบดาวแดนดิน กูจักกิ๋นเลี้ยงไส้ หื้อสมใจ๋ใฝ่อ้าง สี่คนยังหนุ่มเนา จักกิ๋นเมื่อเจ๊ายามงาย ส่วนว่าจายเฒ่าแก่ก้อยเวนแววางลา ยามแลงมาเติงคาบ ก้อยเคี้ยวกาบกิ๋นมัน เข้าห่อจานสิงหราช ผู้ห้าวหาญปาลา ก็หื้อเสนามวลหมู่ออกไปสู่เฮือหลวง ก็มีหั้นแลนา สาโก เตวะนามินโต ส่วนขุนอินตาเจ้าฟ้ากลับเปตนาเปิงเปล่า เป๋นผ้าขาวผู้เฒ่า นั่งอยู่เฝ้าภายใน หันยักษ์ต๋าใสสอกกอก เป๋นนกจอกบินมา ก็สัญญาฮู้รอด จึงบอกสี่ยอดกุมาร ว่ายักษ์ใจ๋หาญบาปใบ้ กลับเปตได้ตันต๋า เป๋นสกุณานกน้อย มาผ่อคอยเรือนเฮา อย่าหูเบาประมาท จุ่งกึ๊ดขวาดอนตราย จุมยักษ์พรายกระหยาบ เตี้ยงมาผาบเร้ารา จุ่งดังดาเมียดไว้ ยังเครื่องใจ๊กับต๋น ตังเวทมนต์องอาจ จุ่งกึ๊ดขวาดต๋ามราย สี่องค์จายหนุ่มเนา ฟังเต้าเจ้าอินตา บอกสัญญาหื้อฮู้ ต่างใจ๋สู่ในใจ๋ บ่มีใผสะต้าน กึ๊ดผันญาณอนตราย ต่างคนหมายปงขาด ว่ากั๋นยักษ์ห้าวหาญปาลา ยกโยธากระหยาบมารบผาบผจญ ขอหื้อต๋นปี้เก๊า ได้รีบเข้าเดียวดาย ฮบยักษ์พรายมวลหมู่ หื้อจุมน้องอยู่ปายหลัง กั๋นปี้ยังบ่แป๊ หื้อจะน้องจักจ้วยแก้เหลียวปาน รุมเข้าฟันรบผาบกับยักษ์หยาบใจ๋หาญ สี่กุมารหนอดน้อย ได้กล่าวถ้อยสัญญาแล้ว รอราอยู่ท่า หื้อยักษ์กล้ามาจู้ ก็มีหั้นแลนา ตี้นั้นเสนาผู้เฒ่าแห่งยักษ์เฒ่าปาลา จึงทูลสาขับไหว้ว่า ข้าแด่พระบาทไท้เดียวดาย ขอผันผายไปผาบ เอายังลาภกิ๋นหวาน คือปู่และหลานต่างนา มาถวายเจ้าฟ้าบัดเดี่ยว จักเป๋นระจักไปเร็วรีบฮาว มาตันเต๊ากิ๋นง่าย หื้อสมหมายใฝ่ฮ้อย บ่กลาดกล้อยไกลกลา ยักษราชาฟังแล้ว ใจ๋ผ่องแผ้วเจยบาน จึงมีราชองค์การปงขาด อนุญาตต๋ามกำ ขุนอธรรมยศใหญ่ มีใจ๋ใฝ่จมบาน ปาเสนาหารสองผู้ ไปเป๋นกู้เตียมต๋น เนรมิตเป๋นคนโลกลา ลงสู่ตากงกา ลงนาวาเฮือน้อย ใส่เครื่องสอยปัณณาการ ตังโภชนาอาหาร หลายสิ่งละสะยิ่งหลายอัน ก้าตั๋วมันคุณใหญ่ หากเนรมิตไว้บังอำ คนได้ตำถูกต้อง หรือเอาแต่งยองกายา ของนานานั้นไส้ จักเป๋นเจื้อกใหญ่เหลวปัน มัดเกี่ยวพันหัดขาด บ่อาจขาดเปปัง ขุนต๋าปังวังหม้อ ก็ก้อยถ่อพายไป ลาดน้ำใสไปฮอดตี้เฮือแก้วจอดลอลา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่จุประก๋าน จึงบอกกุมารจุผู้หื้อได้ฮู้ความใน กั๋นยักษ์ต๋าใสไปลอดตี้เฮือจอดก๋างฟอง มันแสร้งลองถามข่าวเปื้อโน้มน้าวเอาใจ๋ ว่าดูราจายแดนไก๋มวลหมู่ สูเจ้าอยู่แดนใด จักไปไหนไปนา จึงมาลอดท่าเมืองเฮา ต๋ามปิ้นเต่าแต่ก่อน เจ้นปู่หม่อนสอนไข กั๋นคนใดมาลอด เขายังจอดเซาแลง หื้อฮักแป๋งเข้าใก้ ยื่นต่อไว้ไมตรี กองธรรมมีดังกล่าวหลายเจ้นเต้าเมินมา บัดนี้นา ต้านเต้าต๋นผาบดาวหอคำ หื้อเฮานำดอกไม้ตังเครื่องใจ๊อลังก๋าน ตังโภชนะอาหารหลายสิ่ง ละสะยิ่งหลายอัน มายื่นปั๋นแขกแก้วดังล่วงแล้วเกยมา จุ่งคุณนาฮับไว้พร้อมเสียงไขว่จุประก๋าน ต๋ามโบราณแบบเบา ฮอยฮีตเก่ากองเมือง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสีต้นต๋อนตี้ 16 ก็บังคมสมเร็จเสด็จ ก็จบกั๋นไปแหมต๋อนนึ่ง จ๋ำปาสีต้น ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น ผ่านไป 16 ต๋อน ในต๋อนนี้ หลังจากตี้สี่กุมารได้ลงเฮือไปตวยพระอินทร์ ตี้ได้แถลงเปตเป๋นต๋าป้าขาว ป้อผ้าขาว แล้วก็มาบอกเล่าหื้อกับป้อฤๅษี ฮู้เอยกั๋นดี ขออนุญาตนำเอาสี่กุมารลงเฮือ เปื้อจะนำไปบ้านจอง บ้านเก่าจองเดิม ป้อฤๅษีฮู้หันเหตุก๋ารณ์หมด ก็อนุญาตป๋งปั๋นแล้ว มอบสิ่งของอันเป๋นของวิเศษ บ่ว่าจะเป๋นดาบสะหลีกั๋นไจย เป๋นค้อน เป๋นหยังต่างๆ หื้อตึงสี่กุมารคนละอย่างละอย่างละอย่าง เมื่อพร้อมแล้ว องค์อมรินทร์พระอินทร์เจ้าฟ้า ในร่างของป้อผ้าขาว ก็นำปาเอาสี่กุมารลงเฮือ ลอยล่องไปเปื้อตี้จะไปสู่เมืองปัญจลนคร ขณะนี้เฮือได้ลัดเลาะไปต๋ามกระแสแม่น้ำ ผ่านมายังเมืองพญายักษ์ ในเมืองยักษ์ ซึ่งในเมืองนี้ก็มีพญาสีหราช เป๋นพญาปกครอง แล้วก็มีลูกสาวน่าฮักน่าใคร่คนนึ่ง จื้อว่าคันธมาลา พญายักษ์ฮักห่วง สั่งเสนาอำมาตย์เฝ้าบ่หื้อพรากหูพรากต๋า และในต๋อนนี้ เฮือขององค์อมรินทร์พระอินทร์เจ้าฟ้าตี้นำปาสี่กุมาร พอมาเถิงเมืองยักษ์ ก็ปิดบังต๋าเหล่าเสนาอำมาตย์เสนายักษ์ บ่หื้อฮู้บ่หื้อหัน แล้วก็นำเฮือเข้ามาจอดเทียบต้า ใก้ปัณณศาลาห้องตี้นางคันธมาลา พอแจ้งขวายมาดีปุ๊บก็ถอดมนต์ ถอนมนต์ไว้ หื้อได้หันเฮือ เหล่าอำมาตย์ตังหลายหันตกใจ๋ โห เฮือนี่มันมาได้จาใด ตะคืนยังบ่หัน เฮาก็เฝ้า เฮายังบ่ฮู้ บ่าเดี่ยวนี้มันลุกตี้ไหนมาจอดตี้นี่ ก็นำเรื่องนี้ไปกราบทูลหื้อพญายักษ์สีหราช พญายักษ์สีหราชก็ โอ้ ถ้าจะอี้บ่ได้เน่อ มันจะเป๋นศัตรูหมู่อะหยังบ่ฮู้ สูลองไปผ่อลอ สูลองไปกอยลอ ว่ามันเป๋นจาหยัง เป๋นจาใด ใผตี้ไหนมา มีเสนานักกา เสนาน้อยกา สิงหราชยักษ์ก็สั่งหื้อเสนายักษ์ไปดู เสนายักษ์เมื่อได้ฮับกำสั่งก็สวดคาถา สวดมนต์ใจ๋ เนรมิตเพศของตั๋วเก่าเป๋นนกจอก เป๋นสกุณานกจอก ออกบินไป แล้วก็เข้าไปสู่เฮือของโพธิสัตว์เจ้า ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าแถลงมา ไปตรวจตราดูในเฮือว่ามีหยังพ่อง ใผมาพ่อง มีคนกี่คน เสนาอำมาตย์นักน้อยเต้าใด พอฮู้ทราบข่าวแล้วก็บินปิ๊กมา มาบอกหื้อกับพญาสิงหราช พญายักษ์สิงหราช พญายักษ์สิงหราชก็จะเตรียมทัพโยธาจะไปปราบไปรบ ต๋อนนี้ก็เอาเฮือไปจ่อปู้นละ ตางองค์อมรินทร์พระอินทร์เจ้าฟ้าก็ฮู้ว่าผู้ตี้จะฮบหาบได้ ผู้ตี้จะสามารถปราบปรามยักษ์ได้ ก็คือปี้คนเก๊าของตึงสี่กุมารเนี่ย ก็คือนันตกุมาร ก็คือเจ้ากุมารคนเก๊า ไอ้เก๊า สั่งหื้อไปรบหาบ เปื้อจะแบ่งกั๋นไป ต๋อนนี้ก่ำลังหยั่งเจิงกั๋นละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ก็ป๋งวางไว้แต่เพียงเต้าอี้ วันนี้ขอนำรายการจากญาติโยมไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง